আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি আজকে নতুন একটা এপিসোড নিয়া আইলাম আপনারার মাঝে। আশা করি আমার ভিডিওটা ভালা লাগবো। প্লিজ ভালা লাগলে like and share করবা। অনেক দিন হয় আমি আর ভিডিও দিতাম পারছি না, কারণ একটু বিজি আছি। কতদিন মাঝখানো মন্ট্রিয়ালো গেছলাম গি, মন্ট্রিয়ালো যাওয়ায় গিয়া আর কি, আমি একটু বিজি অই গেছলাম গিয়া। তো বিজি থাকায় আমি দিতাম পারছি না। তে আমরা এখন আমি নতুন এপিসোডটা দেখাইতাম চাইলাম। দুইটা পিজন আনছইন আমার নুসরাতে। আমার নুসরাতে অ্যানিমেল খুব লাইক করইন। আগে চিকেন আনছলা তে চিকেন সিটির ভায়োলেশন থাকায় আমরা চিকেনগুলা দিলাইছি। আমার 10টা চিকেনে ডেইলি নয়টা ডিম পারতো, কোনো সময় আর কি আটটা বা নয়টা পারতো। তে আমিও এগু অ্যাডভাইস করিয়ার আমার দেশর মানুষ অকল, বাংলাদেশো যে যেখানো আছইন, আপনারার ছোটো ঘরো থাকলেও আপনে যদি মানে একটা ডিম পাড়া মানে মুরগি আনইন, আমরার দেশো ইটা রেড চিকেনরে কয় বিলাতি মুরুগ, ওটা আনলে আপনারা ডেইলি একটা করি ডিম পাইবা। কারণ অইলো ডিমগুলা সবর অনেক হেল্প অইবো আর কি। ছোটো একটা রুমর মাঝেও আপনে রাখতা পারবা। দেখউক্কা, আমি একটা ফারো রাখছি, একটা পিঞ্জিরা, খাঁচা কয়, খুব কয়, আনছি। তে ফারোগুলার লাগি এনাফ অয়। মাঝে মাঝে তারা বারইয়া আমার ঘরো চক্কর দেয়। তো আপনারা ওলা যদি চেষ্টা করইন, অ্যাবাউট চাইরটা ফোর চিকেন আনলেও আপনারা এনাফ, ডেইলি একালি ডিম দিব। আর চিকেনর তলে অত কস্ট লাগে না। আমি যে চিকেন আনছিলাম, আমার যে এক্সট্রা খাবারগুলা যেটা রইছে, ওটা খাইয়াও তারা অনেকগুলা ইয়ো ডিম দিত, আলহামদুলিল্লাহ রব্বিল আলামিন। বাট আমার সিটির ভায়োলেশন থাকায় আমি আরেকটা কন্টিনিউ করতে পারছি না। আমি ও কয়দিনর মাঝে কানাডার থাকি আমি অ্যাটলিস্ট 150-200 ডলারর ডিম বেচিছি। ইটা তো অর্গ্যানিক ডিম, অর্গ্যানিক এগ, ইগুনতর দাম আছিল এক ডজন এগর দাম অইলো গিয়া 10 ডলার। 10 ডলার করি আমি আমার নেইবারহুডো বেচিছি, কিন্তু একটা আর কি সেল করছি, একটা আর কি কন্টিনিউ করতাম পারছি না, আমার লাকে ফেভার করছে না। কারণ যে এরিয়াত আমরা থাকি, ও এক্সপেন্সিভ এরিয়া, ই এরিয়াত আর কি কয়েকটা জোন আছে, ই জোনর মাঝে আর কি আপনে মুরুগ ফালতা পারতা নায়, মুরুগ নিষেধ, অন্য পেট ফালতা পারবা, তা মুরুগ নিষেধ। তো এখন তো আমার বাচ্চারা খুব কান্দিছে মুরুগগুলা যাওয়ার পরে, আমি একজন কাজিনরে দিয়া দিছি। যাওয়ার ইয়োর পরে, এরপরে এখন একটা ইয়ো আনছইন নুসরাতে, একটা খুব আনছইন, খুবটা কত ইঞ্চি? 42। 42 ইঞ্চ লং। আর height, I don't know. And দেখেন তো আমার পিজনগুলা যে হ্যাপি। আমার নুসরাতে বইয়া বইয়া ভিডিও করইন। তে আমরা ঘরর মাঝে আর কি, আমার রুমর মাঝে রাখছি। তে আজকে আবার তারা আবার ইয়ত যাইবা গিয়া, ভিজিটো যাইবা গি Montreal. Tonight they left and they're going to new home in Montreal about maybe 4-5 weeks, not longer than. দোয়া করবা সবে আমরার লাগি যেন আমার গ্রো আপ হয় পিজনটা। এক একটা পিজনর দাম অইছে 25 dollar each, different. তো নয়া ঘরর মাঝে কি সুন্দর লাগে, কি সুন্দর। আমি বাংলাদেশো যখন ছিলাম, তখন আমার অনেক মুরুগ আঁস ছিল, আমি খুব ভালা পাই। আর এর ফাঁকে ফাঁকে আমরা অনেক উন্নত করতাম পারি, কারণ এই মুরুগ আঁস দিয়া ডিম পারবো। তে পিজনর জানি না, এগুলা যদি এগ দে, ইয়ো করে, তে ইয়ো করবো আর কি, ও বেবি অইলে, এক একটা বেবি সেল করা যাইবো 25 dollar each. But ইটা খুব long process. But আমরার দেশো যদি চিকেন আপনারা রাখতা পারইন, তে চিকেন দিয়া আপনারা খুব ইয়ো পাইবা আর কি, খুব উন্নত মানের এগ পাইবা, অর্গ্যানিক এগ পাইবা। সরি, আমার ভিডিওটা, ক্যামেরাটা একটু লড়ি যার। কি হ্যাপি, আলহামদুলিল্লাহ রব্বিল আলামিন। আর লগেই আমার বাচ্চারাও হ্যাপি। ইনর মাঝে তাইন সাজাইয়া রাখছইন স্তরে স্তরে খানি, খানি অকল ইগুর ভিতরে রাখা অইছে। আর ইনো আবার লাইট দিছইন, একটা লাইট আনছইন তাইন। ই light half an hour যখন ইগু জ্বালাইয়া রাখা অইবো, তখন মানে পিজনর কোনো ডিপ্রেশন যদি থাকে, ডিপ্রেশনটা যাইবো গি। যার কারণে আমার মেয়ে আমাজন থাকি লাইটটা অর্ডার দিয়া আনছইন। ই লাইটর নাম অইলো কিতা গো? কিতা লাইট? পিজনর ডিপ্রেশনর লাগি তাইন ইগু জ্বালাইয়া রাখছইন। আমি জানি না কত সময় জ্বালাইয়া রাখবা লাইট। লাইট জ্বালানিয়ে পিজনগুলা খুব হ্যাপি অয়। এখন তাইন বারে যাইরা, কুনু সময় গিয়া আমার অউ আলমারির উপরে উঠিয়া বই থাকইন কুনু সময়। তে দোয়া করবা আমরার লাগি। আর আশা করি যে যেখানো আছইন, বালা আছইন, বালা থাকউক্কা, বালা থাকলে, আমার ভিডিওটা বালা থাকলে please like, share করবা, আর আমার চ্যানেলটা সাবস্ক্রাইব করবা। আমি সরি অ্যাবাউট সব সময় ভিডিও দিতাম পারি না, কারণ একটু বিজি অই গেছি গিয়া। আর উইন্টার আমার আগে অনেক ফুল ইয়ো বাগান টাগান দেখাইছি, এখন আমরার ইয়ো অই গেছে। আমি এখন আফটারনুনও ভিডিও কররাম, আফটারনুনও আমার ওখান থাকি আর কি ব্যাকইয়ার্ডটা দেখাইরাম, এখন সবটা এমটি অই গেছে। আর এখন অইলো গিয়া আমি বারর গাছগুলা ঘরো আনিলাইছি। খুব হেলদি আছে আমার গাছগুলা। ই গাছগুলা আমারে যে ইয়ো করবো, আমরা ঘরর মাঝে যে ইয়ো দিব আর কি, অক্সিজেন দিব। ই অক্সিজেনটা আমাদের শরীরর লাগি খুবই উপকারী। এবং আমরা যদি